హౌస్ కన్స్ట్రక్షన్ డే 9. అలా ఆ హోల్స్ మూసిన దాంట్లో అయితే వాటర్ కొడుతున్నాం, మంచిగా మట్టి దిగాలని గట్టిగా. ఆ పిల్లర్లల్లో నేను మా డాడీ అటొక పైపు ఇటొక పైపు వేసుకొని మొత్తం మంచిగా మట్టి దిగాలని అలా దగ్గర కొట్టేసినాం. పనోళ్ళు అయితే 2 వచ్చిర్రు. బేస్మెంట్ కడుతుర్రు అనమాట. ఇట్లా సైడ్ కాళ్ళ నిలబెట్టడానికి బేస్మెంట్ అయితే కడుతుర్రు. అయిపోయింది, మధ్యాహ్నం 12 వరకు అయిపోయింది. మరిన్ని అప్డేట్ కోసం నెక్స్ట్ వీడియో చూడండి. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలా మర్చిపోకండి.